ކީރިތި ރަސޫލާޔާ ޚަލީފާއިން ވެރިކަން ކުރެއްވި މަންހަޖު. ޖަހާލަތުގެ އަނދިރިކަމާ، އަނިޔާވެރިކަމާ، ޝިރުކުގެ ނުބައިކަމުގެ ތެރޭގާ މުޅި ދުނިޔެ ޣަރަޤުވެފާ ވަނިކޮށް، އަދުލުވެރިކަމުގެ އިޞްލާޙީ ޙަރަކާތެއް ފެށިގެން ދިޔައީ މާތް މުޙައްމަދު ނަބީ ކަލޭފާނުގެ ނުބުއްވަތުގެ ގޮވާލެއްވުމާއެކު. އެ ގޮވާލެއްވުމުގެ އެންމެ މަތިވެރި އަސާސަކީ މާތް ﷲ އެއްކައުވަންތަކުރުން. ދީންތަކުގެ އަނިޔާވެރިކަމުން މާތް ﷲ އެއްކައުވަންތަކަމުގެ އިސްލާމީ ހިދާޔަތުގެ ތެރެއަށް ގެނައުން. ނަބަވީ ދައުލަތް. މުޙައްމަދު ނަބީ ކަލޭފާނުގެ ނަބަވީ ދަޢުވަތު މައްކާގާ 12 ވަރަކަށް އަހަރަށް ދެމިގެން ދިޔަ. އެއަށްފަހު ނަބަވީ ދައުލަތް ފެށިގެން ދިޔައީ ޙިޖާޒް ކަރައިގެ މަދީނާގަ. އެ ދައުލަތުގެ މުސްތަޝާރުންގެ ގޮތުގާ ތިއްބެވީ ނަބަވީ ދަޢުވަތުގެ މަރްޙަލާގާ ދާރުލް އަރްޤަމް މަދަރުސާއިން ތަރުބިއްޔަތުވެ ވަޑައިގެންނެވި ޢިލްމީ ދަރިވަރުންނާ އަންޞާރުން. އެއީ އިންސާނީ ތާރީޚުގާ ފެނިގެންދިޔަ އެންމެ ފުރިހަމަ ނަމޫނާ ޖީލުކަމާމެދު ދެބަސްވުމެއް ނެތް. ނަބަވީ ދައުލަތުގެ ސިޔާސަތު. އިތުރު އެކަލޭފާނުގެ ދައުލަތުގެ އެންމެ ފާހަގަކޮށްލެވޭ ކަންކަމަކީ، އަދުލުވެރިކަމާ، އިޖްތިމާޢީ އަދާލަތު ޤާއިމްކުރުމާ، ތަފާތުކުރުމެއް ނެތި އެންމެހާ މީސްތަކުންގެ ޙައްޤުތައް ޙިމާޔަތްކުރެއްވުން. ދުސްތޫރުލް މަދީނާ ނުވަތަ ޞަޙީފަތުލް މަދީނާ ލިޔުއްވާ، އެ ދުސްތޫރުގާ މުސްލިމުންނާ ޣައިރު މުސްލިމުންގެ ޙައްޤުތައް ޙިމާޔަތްކުރައްވާ، އިސްލާމީ ދައުލަތުގެ ހިޔަލުގާ ނުވަތަ ވަށައިގެންވާ އެހެނިހެން ޤަބީލާތަކާއެކު ޞުލްޙަވެރިކަން ޤާއިމްކުރައްވާ، އިސްލާމީ ދަޢުވަތުގެ ގޮވާލެއްވުމާއެކު ދުނިޔޭގެ އެކި ޤައުމުތަކުގެ ރަސްރަސްކަލުންގެ އަރިހަށް ސަފީރުން ފޮނުއްވެވި. އިތުރު އެކަލޭފާނު ދައުލަތުގެ ކަންކަން ހިންގެވުމުގާ އަޞްޙާބު ބޭކަލުންނާ މަޝްވަރާ ކުރެއްވި. ކަންކަމަށް އެކަށީގެންވާ މީހުންނާ ކަންކަން ޙަވާލު ކުރެއްވި. މާތް ﷲ ގެ ޙުކުމްފުޅުތައް ބިންމަތީގާ ޤާއިމް ކުރެއްވި. ތިމަން ކަލޭފާނު މި ބިންމަތީގާ އަދުލުވެރިވެ ވަޑައި ނުގެންފިނަމަ، ދެން އަދުލުވެރިވާނީ ކާކުތޯ ޙަދީޘް ކުރައްވާ، އަދުލުގެ މީޒާން ޤާއިމް ކުރެއްވި. އެއްވެސް އިންސާނަކަށްވެސް، ޖަނަވާރަކަށްވެސް އަނިޔާއެއް ނުދެއްވާ. ދައުލަތުގެ މުދާ ޙިމާޔަތްކުރައްވާ އެންމެންގެ ޙައްޤުތައް ފުރިހަމަޔަށް ހޯއްދަވާ ދެއްވި. 23 ވަރަކަށް އަހަރަށް ދެމިގެންދިޔަ ނަބަވީ ދަޢުވަތާއެކު، މަދީނާގާ އުފެއްދެވި އިސްލާމީ މުޖްތަމަޢާ ދައުލަތް ވަރުގަދަ ކުރެއްވި. ހަނގުރާމަކުރި ބަޔަކާ ކުރިމަތިލެއްވި. ޞުލްޙަ އިސްކުރި ބައެއްގެ ޞުލްޙަ ޤަބޫލު ކުރެއްވި. މިމަގުން ވެރިކަން ހިންގަވަމުން ގެންދެވީ އެއްވެސް ތަފާތު ކުރެއްވުމެއް ނެތި. ކަޅު މީހެއް، ދޮން މީހެއް، އަރައްބެއް، އަޖަމީއަކަށް ތަފާތެއް ނެތް. އާއިލާގެ މީހަކަށް، ވަކި ޤަބީލާގެ މީހަކަށް ނުބައްލަވާ އަދުލުވެރިކަން ނެގެހެއްޓެވި. ފާތިމާ ވައްކަން ކުރެއްވި ނަމަވެސް، އެކަމަނާގެ އަތްވެސް ކަނޑުއްވާ ހުށީމޭ މިހެން ޙަދީޘް ކުރައްވާ، މާތް ﷲ ގެ އެއްވެސް ޙައްދެއްގާ އެއްވެސް މީހެއްގެ ޝަފާޢަތެއް ޤަބޫލެއް ނުކުރައްވާ. ޝުބުހައެއް އޮތް ކަމެއްގާ ލުއި ދެއްވާ. އަމިއްލަފުޅު ޙައްޤަކާ ގުޅުންހުރި ކަންކަމުގާ މަޢާފް ދެއްވާ. އިސްލާމީ ދައުލަތުގެ ހިޔަލުގާ ދިރިއުޅެމުންދިޔަ ޣައިރު މުސްލިމުންނަށް ވެސް އަމާންކަމާ ޙިމާޔަތާ ރައްކާތެރިކަން ދެއްވި. އިތުރު އެކަލޭފާނުގެ ނަބަވީ ޙަޔާތްޕުޅު ނިމިގެން ދިޔައީ އުއްމަތަށް ވަރުގަދަ ވަޞިއްޔަތްޕުޅެއް ކުރައްވާފަ. މާތް ﷲ ގެ ފޮތާ، ތިމަން ކަލޭފާނުގެ ސުންނަތުގާ ތިޔަބައިމީހުން ހިފަހައްޓައިގެން ތިބިހާ ހިނދަކު، ތިޔަބައިމީހުން ގެއްލެނިވެގެން ނުދާނޭ ކަމުގާ ކަށަވަރު ވަޞިއްޔަތްޕުޅެއް ކުރައްވާފަ. މީގެ އިތުރުން، ތިމަންކަލޭފާނާ ތިމަންކަލޭފާނަށް ފަހު ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ޚަލީފާއިންގެ ސުންނަތުގާ ހިފާށޭ މިފަދަ މަތިވެރި ވަޞިއްޔަތްޕުޅުތައް ކުރައްވަމުން މި އުއްމަތަށް އަލްވަދާޢު ވިދާޅުވި. އިސްލާމީ ޚިލާފަތު. ދެން ފެށިގެން ދިޔައީ ނަބަވީ މަންހަޖުގެ މަތީގާ ޤާއިމްވެގެންދިޔަ ނަބަވީ ޚިލާފަތު. އެ ޚިލާފަތުގާ ވެރިކަން ކުރެއްވީ ކޮން ބޭކަލުންނެއްތޯ؟ އާދެ، އިތުރު ތަޢާރަފަކަށް ބޭނުން ނުވާނެ ބޭކަލުން. އައްޞިއްދީޤާ، އަލްފާރޫޤާ، ޒުއްނޫރައިންނާ، އިމާމް ޢަލީ. އެބޭކަލުންގެ މަގަކީ ނަބަވީ މަންހަޖު. ޚިލާފަތުގާ ވެރިކަން ހިންގަމުން ދިޔައީ ސީދާ ނަބަވީ މަންހަޖުގެ މައްޗަށް. އިތުރު އެކަލޭފާނަށްފަހު ނަބަވީ މަންހަޖުގެ މަތިން މި އުއްމަތުގާ 33 އަހަރު ވެރިކަން ކުރައްވާނޭ ކަމުގެ ޚަބަރު އިތުރު އެކަލޭފާނު ދެއްވާފާވޭ. ވިރާސީ ރަސްކަން. އެއަށްފަހުގާ ފެށިގެން ދިޔައީ ވިރާސީ ރަސްކަން. ނަބަވީ މަންހަޖުގެ މަތިން ވެރިކަން ހިންގަމުން ދިޔައީ ޤުރުއާނާ ސުންނަތުގެ ޙުކުމް ޤާއިމްކުރުމުގެ މައްޗަށް. ޤާބިލް މީހާޔަށް މަސްއޫލިއްޔަތު ޙަވާލުކުރުމުގެ ތެރެއިން. އާއިލާޔާ ރަޙުމަތްތެރިންނަށް ބެލުމެއް ނެތް. މިއާ ޚިލާފަށް ވިރާސީ ވެރިކަމުގާ ކަންކަން ހިންގަން ފެށީ އާއިލާޔަށް އިސްކަން ދީގެން. ނަބަވީ މަންހަޖުގެ މައްޗަށް ހިންގަމުން އައި ވެރިކަން ޤަބީލާ ނިޒާމާ ވިރާސީ ވެރިކަމަށް ފުރޮޅިގެން ދިއުމަކީ މި އުއްމަތުގެ ވެރިކަމުގެ ތާރީޚުގާ ހިނގާދިޔަ ވަރަށް ބޮޑު ފިތުނައެއް. ވިރާސީ ރަސްކަމުގާ ކަންކަން ހިންގަމުން ދިޔައީ އާއިލާޔަށް ބަލައިގެން. މީގެ އިތުރުން ވިރާސީ ރަސްކަމުގެ ބައެއް ޒަމާންތަކުގާ ޚަލީފާޔަށް މަދަޙަ ކިޔުމާ، ޚަލީފާ ނިސްބަތްވާ އާއިލާ މަތިވެރިކުރުމާ، ޚަލީފާޔަށް ޅެން ހަދައިގެން އަންނަ މީހުންނަށް ބައިތުލްމާލުން ހަދިޔާ ދިނުމާ، ދައުލަތުގެ މުދަލުން އިސްރާފް ކުރުން ފަދަ ކަންކަން ދައުލަތުގެ ތެރޭގާ އުފެދުނު. މީ ނަބަވީ މަންހަޖުގެ މައްޗަށް ހިންގި ވެރިކަމުގާ ހުރި ސިފަތަކެއް ނޫން. މިހެން މިވާހަކަ ދަންނަވާއިރު، އުމަވީ ދައުލަތާ ޢައްބާސީ ދައުލަތުގާވެސް ހެޔޮލަފާ ވެރިން ވެރިކަން ކުރެއްވިކަން ފާހަގަކުރަން. ޢިލްމާ ޙަޟާރަތު ކުރިއަރާ ދިޔަކަން ފާހަގަކުރަން. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް. އުމަވީ ދައުލަތުގާ ފަސާދަ އުފެދިފާ ވަނިކޮށް، އުމަވީ ދައުލަތުގެ ތެރެއިން އަލިވެގެން ދިޔަ ނޫރަކީ ޚަލީފާ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ވެރިކަން. އެއީ މާތް ހަތަރު ޚަލީފާއިންގެ ފަހުން އިސްލާމީ އުއްމަތުގަ ނަބަވީ މަންހަޖުގެ މައްޗަށް ހިންގި ވެރިކަމެއްކަމުގަ އިސްލާމީ މުއައްޚިރުންނާ ޢިލްމުވެރިންނާ މުފައްކިރުން ބަޔާންކޮށްފައިވޭ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ވެރިކަމުގަ އިސްލާމީ ޝަރީޢަތުގަ ބަޔާންކުރައްވާފައިވާ ފަދައިން ޢަދުލުވެރިކަން ޤާއިމްކުރެއްވި. ބައިތުލްމާލާ ރައްޔިތުންގެ ޙައްޤުތައް ޙިމާޔަތްކުރައްވާ ފަސާދަ ނައްތާލެއްވި. ޢާއިލާ މީހާޔަށް ނުބައްލަވާ ޤާބިލް މީހާޔާ މަސްއޫލިއްޔަތު ޙަވާލުކުރެއްވި. އިލްޒާމީ ގޮތެއްގަ ޒަކާތް ނަންގަވާ އޭގެ ޙައްޤުވެރިންނަށް ފޯރުކޮށްދެއްވި. ފަސާދަ ހިންގި މީހުނާ އަނިޔާވެރިވާ ފަރާތްތައް މަޤާމްތަކުން ވަކިކުރެއްވި. ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުތައް ތަދްވީނު ކުރައްވަން އަމުރުކުރެއްވި. އުއްމަތުގެ ކަންކޮޅުތަކުގަ އަމަން އަމާންކަމާ ސިލްމާ ސަލާމަތު ޤާއިމްކުރެއްވި. ޢިލްމު ފަތުރުއްވާ ޢިލްމުގެ އަހުލުވެރިންނަށް އިޙްތިރާމް ދެއްވި. އިޖްތިމާޢީ ޢަދާލަތު ޤާއިމްކުރެއްވި. ވެރިކަން ނިމިގެން ދިޔައިރު، ޒަކާތުގެ މުދަލުގަ ހިފާނެ ފަޤީރަކު އުއްމަތުގެ އެއްވެސް ހިސާބެއްގަ ނެތް. މިފަދަ އެތައް ކަމެއްގެ ސަބަބުން ކުރު މުއްދަތެއްގަ ވެރިކަން ކުރެއްވި ޚަލީފާ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ވެރިކަން ހިމެނިފަ ވަނީ ޢަދުލުވެރި ހެޔޮ ވެރިކަމެއްގެ ގޮތުގަ. އެއީ ފަސްވަނަ ޚަލީފަތުއް ރާޝިދުގެ ގޮތުގަ އިސްލާމީ ތާރީޚުގަ ރަން އަކުރުން ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ނަންފުޅު ހިމެނިފައިވޭ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ވެރިކަމަށްފަހު ޤުރުއާނާ ސުންނަތުގެ ހިދާޔަތުގަ ފުރިހަމަ ޢަދުލުވެރި ވެރިކަމެއް ކުރި ވެރިޔަކު މި އުއްމަތުގަ ނާދޭ. އުމަވީ ދައުލަތާ، ޢައްބާސީ ދައުލަތާ، އަންދަލުސްގަ އޮތް އުމާވީ ވެރިކަމާ، މިޞްރުގަ އޮތް މަމާލިކުންގެ ވެރިކަމާ، އިސްތަންބޫލުގަ އޮތް ޢުސްމާނީ ވެރިކަމާ، ހިންދުކަރައިގަ އޮތް މަޣްލޫންގެ ވެރިކަމާ، އުއްމަތުގެ އެކި ކަންކޮޅުތަކުގަ އެކި ޒަމާންތަކުގަ ހެޔޮލަފާ ވެރިން ވެރިކަންކޮށް އިސްލާމްދީނަށް ނަޞްރާ ކާމިޔާބު ހޯދައިދީފައިވޭ. ނަމޫނާ ލިބިގަތުން. ނަބަވީ ވެރިކަމާ އިސްލާމީ ޚިލާފަތުގެ ވެރިކަމުގެ އިތުރުން، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ވެރިކަމަކީ މި ޒަމާނުގެ މުސްލިމް ކޮންމެ ވެރިޔަކަށް އޮތް ނަމޫނާއެއް. އާދެ، މުސްލިމް ކޮންމެ ވެރިއެއްގެ ވެރިކަން ޤުރުއާނާ ސުންނަތުގެ ހިދާޔަތުގެ ތެރެއަށް އައުމަކީ މުސްލިމުން އެދޭ އެދުމެއް. ކުރަމުން އަންނަ އުއްމީދެއް. މުސްލިމުންނަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ލިބެމުންދާ އަނިޔާޔާ ދެކޮޅަށް ތެދުވާނެ ޢަޒުމް ހުރި ވަރުގަދަ ޒަޢާމަތެއް އުއްމަތުގަ އުފެއްދުމަށް އުއްމަތުގެ ޙާލުގެ ދުލުން ގޮވާލާ. ނިކަމެތިވެފަވާ ކުޑަކުދިންނާ އަންހެނުންގެ ކަރާމަތު ނަގަހައްޓާނެ ޤާއިދަކަށް އުއްމަތް ވަނީ ނުހަނު ބޭނުންޖެހިފަ. އުއްމަތާ ދެކޮޅަށް ކުރެވެމުންދާ ފިކުރީ ހަނގުރާމައިން އުއްމަތް ސަލާމަތްކޮށްދޭނޭ ލީޑަރަކަށް އުއްމަތް އެދި ގޮވާ. ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާގެ މަންހަޖާ ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ޚަލީފާއިންގެ މަގުން ހިނގުމަށް މުސްލިމް ކޮންމެ ވެރިޔަކަށް ހިތްވަރުދެން. ހެޔޮ ވެރިކަން. ޤުރުއާނުގެ ހިދާޔަތުގަ ވެރިކަން ކުރާ އިސްލާމީ ވެރިންނަކީ، އެ ބަޔަކަށް ވެރިކަން ދެއްވުމުން މީސްތަކުންގެ ޙައްޤުތައް ޙިމާޔަތްކޮށް، ޢާއިލާޔާ ޙަސަބާ ނަސަބަށް ބެލުމެއް ނެތި، ޢިލްމާ ޤާބިލްކަން ހުރި އަމާނަތްތެރި މީހުންނަށް ދައުލަތުގެ ކަންކަން ޙަވާލުކޮށް، މާތް ﷲ ގެ ޙުކުމްފުޅު ބިންމަތީގަ ތަންފީޒުކޮށް، ފަސާދަ ނައްތާލާ، ބައިތުލްމާލު ޙިމާޔަތްކޮށް، ޢަދުލުވެރިކަން ޤާއިމްކޮށް، ނަމާދު ޤާއިމްކޮށް، ޒަކާތް އޭގެ ޙައްޤުވެރިންނަށް ފޯރުކޮށްދީ، ހެޔޮ ކަންކަމަށް އަމުރުކޮށް، ނުބައި ކަންކަމަށް ނަހީކުރާ ވެރިން.